สวัสดีจ้า ครับ พบปะกันอีกคือเก่าพี่น้อง กับสองผู้เฒ่าพากินแชนแนล มื้อนี้สามปากพี่น้อง ลูกชายออกเวรมาแล้วพี่น้อง ก็กินกันสามปาก กับข้าวมื้อนี้ก็มีทอดไก่หนึ่งน่องพี่น้อง กับบักหล่าโง่ปลาทูเฮาสองตัว กับบักพริก แจ่วพริกดิบพี่น้อง กับผักบักบวบต้ม อันตัวนี้ก็คือลูกชิ้นปิงปองราดน้ำจิ้มฝีมือลูกชายพี่น้อง มา ลูกชายเฮ็ดกับข้าวให้กินมื้อนี้ แซ่บๆ นำกัน ฝนตกบ่มีหยังดอกพี่น้องมื้อนี้ บ่มีหยังพี่น้อง ครับ นี่แหละกับข้าว ดิบเนี่ย อาหารพื้นบ้าน เอาง่ายๆ ครับ อาหารบ้านๆ เฮาเนาะ ฝนตก หาได้นำหัวบ้านชายคาเนาะพี่น้องเนาะ มา มา บ่หลาย หางฟาดอย่างเดียวมื้อนี้พี่น้อง ตกบ่พี่น้องทางพุ้น แซ่บบ่แซ่บก็แซ่บเหมือนกันโลดเนาะพี่น้องเนาะ มา นี่ แจ่วพริกดิบเนาะ ใส่จักสิเผ็ดบ่เผ็ดก็เบิ่งก่อน คักเด้อพี่น้องเอ้ย หอมพี่น้อง หอม หอมบักพริก แมงดาหน่อย แมงดา แจ่วแมงดานำพี่น้อง แจ่วแมงดา โอ้ย แจ่วแมงดา แจ่ว หอมจ้ะ สุดยอดเลยพี่น้อง ลูกชายแกะปลาทูให้ แซ่บอีกแล้ว รสชาติอาหารบ้านๆ เนาะพี่น้อง ค่อนข้างที่จะสุดยอดแล้วครับ อาหารบ้านนอกเฮา รถกับข้าวบ่มีผู้แล่นดอกพี่น้องมื้อนี้ ฝนตกพี่น้อง ตกเบิดคืน ตกบ่เนาะ ทั้งพุ้นเนาะพี่น้องเนาะ ทั้งบ้านพี่น้อง ตกฮอดกันอยู่เนาะ ผักบักบวบต้มพี่น้องเอ้ย ฮ้อนๆ เลย กินจั่งได๋บุบัด โอ้โห คนหอมๆ เลยพี่น้องเอ้ย ม่วนสิคายเท่าอ่ะ สุดยอดเลย ป๊าด เดี๋ยว คนหอมๆ เลยพี่น้องเอ้ย ถูกใจแบบหันพัดลมแบบพี่น้อง โอ้โห บ่หันมาแต่โดนเนาะ ลูกเอ้ย ฮ้อนคักฮ้อนเนี่ย มันสิได้กินง่ายล่ะ บักบวบ ออกมาใหม่ๆ พี่น้อง ฮ้อนๆ เลยเนี่ย นี่ไง ไปเก็บเบิ่งหั่นนี่ เดี๋ยวเพิ่นต้มกับแจ่ว อยากกินอยู่เลยพี่น้อง ปลูกไว้ ปลูกหยังอยากกินนั่นแหละ พอเดี๋ยวกินกันตลอดปีครับ ครับ อ่อมใส่กบแซ่บเลยเนาะ สิบกไข่แบะหัวฮะ ฮ้อนพี่น้องนะ หวาน บวบต้มพี่น้อง ว้าว แกงให้แต่พ่อกับแม่เจ้าของเมืองกินอยู่ กินง่ายสุดๆ เลยพี่น้อง บักบวบต้ม คันบ่ฮ้อนนะ คันฮ้อนก็คายละ แจ่วบักพริกหอม เข้ากันคัก หอม แจ่วแมงดาพี่น้อง ใส่แมงดานำ เดี๋ยวไล่ตำใส่แมงดา แซ่บ คิดพ้อสมัยไปโรงเรียนเห็นแมงดาไข่ใส่ต้นข้าว พากันลงงมเนาะ เด็กน้อย ปลาเขาเพิ่นมนหมด ตัวมันบ่ต้องงม เอาไม้ไปตีงๆ ต้นมัน มันสิแล่นขึ้นมาหรอก นะคะ จับขึ้นมาได้มันกัดมือ แต่เฮาอย่าให้มันเห็นเงาเฮา กัดมือปล่อยถิ่มลำ สมัยหมู่แม่เป็นเด็กน้อยบ่ฮู้เนาะ ไปฮอดโรงเรียนเลย ฝนตกจั่งซี้ละ แดงเบิดเสื้อผ้า ไปเรียนบ้านหนองแวง ว่ามาไม่ไงตี เพื่อน แซ่บบ่ สุดยอด ม่วนสิได้เพิ่มข้าวซะบ่ ต้องนั่นล่ะ น้ำพริก เมนูเปลืองข้าว หอม ง่ายๆ ครับ บ้านๆ เลยล่ะ ครับ วิถีบ้านนอก ฮ้อน อ้าว ฝนตกว่ามันหนาวว่าแม่นบ่ บ่ มันหันหนาวอยู่ ฮ้อนบักคัก ฮ้อนจนเว้าผิดอะบัดพี่น้อง บักบวบเป็นบักผักจ้ะพี่น้อง สิฮ้อนเติบอยู่ตั๊ว น่าสิฮ้อนเติบอยู่ตั๊ว รสชาติสุดยอด ปลาทูแซ่บๆ เดี๋ยวมีอย่างนี้ด้วย แตกไปแล้ว เสียแล้ว มันขาดนี่อ่ะ รายการนี้ ปรุงเป็นกำพี่น้อง มากวนตัวเดียว งานบุญเขาจุดพลุตึมๆ ทั้งปุ่นผมบ่ไป เออ เนื้อย่างผู้ คือสิพากันหว่านปุ๋ยแล้วเนาะจ้ะ มื้อนี้น้ำอลังการเลย กินข้าวนำกันก่อนเด้อ จั่งลงหว่าน ครับ เอายังไงครับ ก็ไป อร่อย หวาน แล้วก็ กินเลย หมูครับ ทอดเองเนาะ ปั่นพ่อปั่นแม่ครับ ปั่นบ่ลงตัวนี่เจ็บเลย หม่องใดแข็งๆ ให้พ่อให้แม่กิน เรากินบ่ได้แล้วจั่งคืนมา ว่าซั่น ขาด ขาด นักหนาเลย บวบ คือน้ำเย็นได้บวบ จะไปจุ่มน้ำแข็งเด้ เย็นแล้ว บ่ได้ น้องเอิ้นบวบหวาน เป็นหยังล่ะไก่ หน่อยวงหมอ ไต่น้ำมึงเด้ เพิ่มข้าวจักหน่อยบ่ เอาจ้ะ เพิ่มข้าวให้พ่อตัวนี้ ก็พี่นึง พี่น้องเอ้ย แนวแซ่บ แนวเปลืองข้าว กินข้าวเจ้ามันก็เสร็จแล้ว ครับ อยาก โอ้ ข้าวคั่วตุ่มๆ เลย เบิดหนีจากมัน อ้อยไป หอม ปลาทูแซ่บเนาะ ปลาทูมันจ้ะ เอ้า ปลาทูคือมัน เพราะว่าปลาทู เพราะว่ามัน พี่น้อง แบบไหนเนี่ยผม กินบ่ทันพ่อทันแม่แล้วบัด ตักไป ยังกะผักนะ ไปเตรียม ใช้ตัวบ่เอวเอาเนาะพี่น้อง อ่ะ เก็บจะเบิด เออ ให้จับหน่อย เอาอยู่สัก จอดแซ่บนะลูก มันสิ บ่เผ็ด มันพอดีเนาะ มันไม่หวาน แต่รสชาติแบบสุดยอด ไก่ก็นุ่มดี นุ่มครับ เพื่อความแซ่บ เอาเลย มาเลย ปาดที่ตก เบิดอีกแล้วบ่ล่ะ ขายดีครับพี่น้อง ผมพริก พริกกับปลาทูแซ่บ หอมใบ ต้องใส่ลูกชิ้นครับ ได้ลูก เอาเนาะ แซ่บบ่ลูกชิ้น นุ่ม นุ่มเนาะ เนาะ ตบท้ายเพื่อนเนาะ มีเหล้าหรอบ่ ทั้งหมด เบิดเลย ลูกเขา กินแล้วเขานอนนำแม่เด้อ ไปเลาะทางไหนได้ ฝนตก เบิดจิตแล้ว ตกสิเห็ดงอกดิ เห็ดอาจสิงอก ฝนตกจังซี่น้ำผึ้งบ่มีเลยครับพ่อแม่พี่น้อง แถวบ้านผม ยังไงนะครับ บักบวบพี่น้องนะ แซ่บไหม หอมหน่อย คืน กินบวบ แจ่ม ยอด เลือดแตกเลย ต้มน้ำมัน ลูกชิ้นมีฮอน สามลูกอิ่มเลยนั่น ปิงปอง เอาลูกเดียวเขาสิเบิดบ่ นี่หิวข้าวสี่ห้าลูกจุกหมดแล้ว คือบ่ลูก นุ่มอยู่ แซ่บ ปมเลยพี่น้องเอ้ย ลูกไงอะ ลูกไง แบ่งเอา ครับ ลูกหนึ่งนี่สามคำสี่คำ นุ่มเลย คือ บ่ตัดได้บ่ มายังไงเออ เอามา บ่จะออกจากลูกกันนะ บ่แข็ง น้ำจิ้มจะแซ่บ ให้ลูกชายทอดให้กิน บ่ต้องมาอย่างนั้นเท่าหรอก ปานมันหูยิ่งไก่ของเจ้า มาถึงมัน มาถึงบ่ ปรุงตำหอมมากกว่า ฝนมันตก อร่อยเนาะ เอาลูกชายขึ้นมา ขอบคุณนะ สองลูกแล้ว ก็พูดลูกก็แม่ ครบเลย ผู้เฒ่าสิกินหยังหลายเนาะ แต่ซ้ำน่ะ บ่เบิดแล้วลูก บ่ให้ลูก ครับ นุ่มเลย ค่อยหย ำ ต้องลอง ไปหลักเลยครับ หยังก็บ่ทั่ว แก้วก็บ่มี ลูกซอย ฟังครับ สุดยอดเลยพี่น้อง แซ่บ ลูกมันใหญ่เนาะ ก๋วยเตี๋ยวเนื้อสุดยอดเลย หมูก็ได้ ลูกได้ คือเลย ยัง กินให้กินก่อน นะ จังสิจ่าย บ่เถอะ กินก่อนเถอะ หาหน่วยสด ๆ คักพี่น้องเอ้ย เบิดกวงมันนี่พี่น้อง แม่บ้าน เพราะว่าก๋วยเตี๋ยว สมทบทุนกันตั๊ว กวงมันนี่แหละพี่น้องเอ้ย แล้วผู้ใดหาเงินได้ผู้นั้นเอาไป เออ เป็นเจ้ามือเงินเลี้ยงเฮาเลยเด้อ พ่อ เช้าอยากแล้ว พ่อเป็นฝ่ายตูดเนาะ พ่อฉายาฝ่ายตูด ตูดจนส่งขาดพี่น้อง เก็บหลายหน่วยโพดมื้อเช้า ครับ กินบ่หมดพี่น้อง เหลืออยู่กำหน่วยหนึ่งล่ะ ไก่ก็เหลือ บักหน้างัวก็เหลือตัวหนึ่ง ลูกชิ้นเหลือสองหน่วย ไว้ให้ลูกรับจบพี่น้อง กับกะแซ่บๆ คือเก่าครับ ก็ถือว่าประสบผลสำเร็จในการกินคือเก่า สามปาก กับข้าวก็บ่หมดหรอกครับ เห็นซ้ำเหลือซ้ำเห็น แล้วก็ขอขอบคุณเอฟซีที่เข้ามาติดตามรับชมเนาะ พี่น้องเนาะ ช่องสองผู้เฒ่าพากินแชนแนล ทั้งในประเทศและนอกประเทศเนาะ ก็ขอให้ปังๆ หมานๆ เฮงๆ ร่ำๆ รวยๆ ทุกคนเนาะ พี่น้องเนาะ ก็ท้ายคลิปนี้ก็บ่มีหยังครับ ก็อิ่มแซ่บๆ คือเก่า ก็ปิดคลิปไปส่ำนี้ครับผม ครับ สวัสดีครับ จ้า